ఈ రోజు వీడియోలో మనం చిన్నారులకి అలాగే మనకు న్యాచురల్గా వచ్చే దగ్గు జలుబు త్వరగా తగ్గించుకునే ఇంటి చిట్కా గురించి తెలుసుకుందామండి. దీనికల్లా మనకి కావాల్సింది మూడు ఇంగ్రీడియంట్స్ అనమాట. 1 మినిట్లో అయిపోతుందండి. అది ఏంటో ఈ రోజు వీడియోలో మనం చూసేద్దాం. వీడియోలోకి వెళ్ళబోయే ముందు నాదొక చిన్న విజ్ఞప్తి అండి. ఒకవేళ మీరు గనక ఈ కిడ్స్ రీడర్ షో ఛానల్కి ఫస్ట్ టైం విజిట్ చేసినట్లయితే లేదా ఇంకా సబ్స్క్రైబ్ అవ్వకుండా ఉన్నట్లయితే గనక ఈ వీడియోతో పాటు ప్రీవియస్ వీడియోస్ కూడా ఒక్కసారి వెళ్ళి ఒక లుక్ వేసి వచ్చేయండి. మీకు మరియు మీ చిన్నారులకి ఉపయోగపడే వీడియోసే ఉన్నాయి అని మీకు అనిపించినట్లయితే సబ్స్క్రైబ్ అవ్వటం, అదేవిధంగా పక్కన ఉన్న గంట సింబల్ని క్లిక్ చేయటం మాత్రం మర్చిపోవద్దండి. Oh, is it a ginger? Yeah. Okay, next. Tulsi leaves. Where is tulsi leaves? Oh, is it tulsi leaves? Oh, okay. It's a tulsi leaves. This is honey. Oh, it's honey? Hmm? Okay. Then this is? This Yeah, this is? ashi. Ashi. Okay, ashi. So, these 3 are the ingredients. Is it imudena ingredients? Oh. కావాల్సింది మనకి. ఓకే, నెక్స్ట్ వాట్ వీ వాంట్ టు డూ? కొంచెం పీల్ చేసిన జింజర్ తీసుకోండి. ఒక ముక్క తీసుకోండి. ఇంకా చూస్తున్నారు కదా, ఇది నేను పీల్ చేసుకున్నాను. ఇలాంటి పీస్ మీరు కూడా ఒకటి తీసుకోండి. అందులో వేసేయి. ఓకే, థ్యాంక్ యూ బేబీ. దిస్ ఈజ్ జింజర్ పేస్ట్. ఇలాగా అల్లాన్ని చక్కగా తొక్కుకున్న తర్వాత ఇలా పేస్ట్ లాగా వస్తుంది కదండి. ఈ మిశ్రమాన్ని మనం పక్కన పెట్టుకుని ఇప్పుడు మనం ఏం చేయాలి అంటే, తులసాకులు ఉన్నాయి కదా, ఈ తులసాకుల్ని చక్కగా వాష్ చేసుకోవాలండి. ఈ వాష్ చేసుకున్న తులసాకులను కూడా మనం ఏం చేయాలంటే కచ్చాపచ్చా కింద దంచుకోవాలన్నమాట. ఇప్పుడు మీరు ఏం చేస్తారు అంటే 1 ఎంటీ బౌల్ని తీసుకోండి. అందులో 1 టేబుల్ స్పూన్ తులసి రసాన్ని వేసుకోండి. ఒకవేళ మీకు గనక ఇలా రసం ఫార్మాట్లో, జ్యూస్ ఫార్మాట్లో రాకుండా ఉన్నట్లయితే గనక అందులో ఒక చుక్క వాటర్ని యాడ్ చేసుకుని కలిపేసుకున్నట్లయితే మనకి జ్యూస్ ఫార్మాట్లో వస్తుందన్నమాట. అదే చేత్తో 1 టేబుల్ స్పూన్ అల్లాన్ని రసాన్ని కూడా వేసుకోండి. గుర్తుపెట్టుకోండి, ఈ తులసి రసం అదేవిధంగా అల్లం రసాన్ని ఒక్కసారి వడగట్టుకోండి. వడగట్టుకోవడం వల్ల నలకలు ఏమీ రావన్నమాట. దాని తర్వాత మీరు ఏం చేస్తారు అంటే 2 టేబుల్ స్పూన్స్ హనీని యాడ్ చేసుకోండి. తులసి రసం అదేవిధంగా అల్లం రసం మాత్రం 1 టేబుల్ స్పూన్ అనమాట. హనీ మాత్రం 2 టేబుల్ స్పూన్స్ మనం యాడ్ చేసుకోవాలన్నమాట. తేనె వేయటం వల్ల దగ్గు ఆగుతుంది, అలాగే కఫం కూడా తగ్గిస్తుంది అనమాట. ఇలా చక్కగా అన్నీ కలిసిన తర్వాత రోజుకి 3 సార్లు అంటే పొద్దున్నే, సాయంత్రం, మధ్యాహ్నం 1 టేబుల్ స్పూన్ మన చిన్నారులకి ఇచ్చినట్లయితే జనరల్గా వచ్చే దగ్గు జలుబు నుండి విముక్తి పొందుతారనమాట. మనమైనా తీసుకోవచ్చండి. జనరల్గా వచ్చే దగ్గు జలుబు నుండి ఖచ్చితంగా విముక్తి పొందుతామన్నమాట. అయిపోయిందా? ఓకే, థ్యాంక్ యూ యాషి. థ్యాంక్ యూ ఫర్ అవర్ రెమెడీ.